วัสดีครับ ทักทายสบายดียามเช้าๆ ครับ เอฟซี พี่น้องคนส่องปลาสู่ผู้สู่คน ทั้งไทยลาวแล้วก็ชาวต่างประเทศล่ะพี่น้อง พ้อกันคือเก่ามื้อนี้กับคนส่องปลา เดินป่าหาล่าเห็ดคือเก่าพี่น้อง เลาะตามป่ายางนามื้อนี้ หลังจากวันที่ 26 มิถุนาที่ผ่านมาเห็นฟ้าลายพี่น้อง เลยเลาะลุ้นกับยายเกดกับน้องนงเพิ่นร่วมติดตามมื้อนี้ ลุ้นตามล่าเห็ดปวกพี่น้อง มาลุ้นนำกันว่าสิหมานบ่เห็ดปวกมื้อนี้ ติดตามเดินทางไปยาวๆ กับคนส่องปลาพี่น้องมื้อนี้ อ้าว พี่น้องพ้อกันคือเก่าพี่น้องกับคนส่องปลากับยายเกดมื้อนี้ พ้อกันวันที่ 28 มิถุนา ปี 64 พี่น้อง สวัสดีค่ะ หลังจากวันที่ 26 ที่ผ่านมาพี่น้องเห็นฟ้าลายก็เลยเลาะตามป่ายางนากับยายเกดกับน้องนงเพิ่นร่วมติดตามมื้อนี้ ตามเบิ่งเห็ดปวกบ่พลาดพี่น้อง ของแท้เลยดั้งเดิม เป็นปวกจิกปวกเขาดอแม่นบ่ แม่นแม่นแม่น อุ้ยเบิ่งแน่ คันมามื้อวานเนาะ คันมามื้อวานได้จูบงามๆ เลย โอ้ ตอนนี้ก็เด็ดแล้วละ เฮ้อ ทางนั้นก็งัดเพราะทางนั้น จุ่มอยู่บ่ทางนั้น โอ้ยเพิ่นว่า โอ้ย งัดเป็นงัดได้บ่ จุ่มที่นั่น ดอกเดียว เอ้า ลุ้นนำกันพี่น้องมื้อนี้ สิเต็มตายายเกดบ่ เป็นเห็ดปวกเขาดอ เต็ม มื้อนี้เต็ม เต็ม มื้อใดก็เต็ม อุ้ย พี่น้องเอ้ย เสียดายเด้ มันเฒ่าถิ่ม ได้อยู่ ได้อยู่ แต่ก็ยังโอเคอยู่ ยังได้อยู่ ขาเป็น โอ้ ขาเลย ขางามอยู่ งามงาม ถอดเอา ถอดเอาอย่างเดียว คนสิฮู้หม่องบ่ ฮู้กันบ่กี่คนเด้อพี่น้อง มื้อนี้ฮู้กันอยู่สามสี่คน ร่วมเดินทางนำกัน โอ้ มันอยากอันนี้เนาะ มันอยากเกิดล่ะ มันเป็นนำสภาพอากาศ ตัว นี้เอาไว้เนาะ อ้าว พี่น้อง ยายเกดถอดเป็นถอด เก็บเป็นเก็บเลยบัดนี้ เสียดายมันบาน มันบานมันงะ เป็นปวกเขาดอปวกจิกนี่ล่ะพี่น้อง เอ้า ดอกงามๆ ก็มีอยู่ มันหังเป็นจังไดดอกเนาะ มันล่มเนาะ มันล่ม ตัวปวกเองน่ะมันกินดอก เออ ดอกเห็ด โอ้ย แค่นี้ก็โอเคแล้วเด้อพี่น้องเอ้ย แสบนำขามันดอกเห็ดปวกกัน เออ พี่ เดี๋ยวเด้อ เอ้ย พี่น้องเอ้ย แม่นเบิด มีแต่เห็ด หมานหมานหมาน หมาน ตามป่ายางนาพี่น้อง เลาะตามลำห้วย ห้วยตัวใดมีป่ายางนาก็ลองหาเบิ่ง เบิ่งแน่สิ มันหนังเนาะ นี่เขาเป็นลาย เอา ได้ส่ำใดก็เอา ตัวนี้งามอยู่ สาวเป็นสาว นะ นี่ยอมหนึ่ง บึ้ บ่ได้ย่างดอก ยายเกดก้มเก็บอย่างเดียวบัดนี้ บานก็เอาพี่น้อง เห็ดปวก เห็ดปวกรอบแรกของปีพี่น้อง แซ่บ รอบแรกของปี 64 พ้อกันบรรยากาศยามเช้าๆ พี่น้อง ของวันที่ 28 มิถุนา ปี 64 เลาะตามป่ายางนา ก็หมานแต่เดิกอยู่พี่น้อง มื้อนี้ เห็ดบ่ยายเกด มีแต่เห็ด งัดเป็น โอ้ย ตัวนี้งามเลยนี่ งัดเป็นงัดเลย ตัวนี้งามเลยนี่ งามนี่ กำลังงะ เออ โพด เฮ้ย หมานพี่น้อง หมาน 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 บ่ได้ตามเห็ดละโงก บ่ได้ตามเห็ดผึ้งเด้อพี่น้อง มื้อนี้ ตามเห็ดปวก ว่าแล้วฟ้าลายเนาะ เออ วันที่ 26 ที่ผ่านมาฟ้าลาย สัญญาณฟ้านี่ยังเชื่อถือได้อยู่ ลุ้นนำคนส่องปลาไปเรื่อย แต่ละมื้อสิเฮ็ดหยัง ตื่นเต้นตลอดพี่น้อง ร่วมเดินทางกับคนส่องปลากับยายเกด บ่มีผิดหวัง สารพัดเห็ด มื้อวานบ่ได้มาพี่น้อง ติดเวียกไฮ่เวียกนาอยู่ เบิ่งตายายเกดพี่น้อง ตอนนี้เก็บไวๆ ไปมาก็เริ่มสิเคิ่งตาแล้ว เป็นดอกบานพี่น้อง แต่ก็ยังโอเคอยู่ ลุ้นนำกันไปเรื่อยๆ พี่น้อง เว้าดูแน่ พ้อเห็ดงามๆ กำลังงะๆ เอ้ย สุดยอด บ่ผิดหวังเนาะ บ่ผิดหวังมื้อนี้ บ่ผิดหวัง บ่มา มา งัด เอ้า ถาเว้ย งัดเป็นงัด งัดถาเลย งัดถาเลย กล้องมาบ่ทันฮอด งัดถาแล้ว โอ้ย เร็วคัก คนฝ่ายเก็บนี่พี่น้อง เอ้า งัด งัดเป็นงัด งัดเป็นงัด เอ้า ร่วมเดินทางกับคน โอ้ย ขา ส่องปลาบ่ผิดหวังพี่น้อง เบิ่งยายเกดแต่ท่านเด้อพี่น้อง เอ้า พี่น้อง เดี๋ยวเด้อ เอาเร็วๆ ใครอยู่ดอก มือเก็บเร็วอยู่ พี่ จุ่มงามๆ เนาะ เออ พี่ ออกทั่วอยู่ตัวละ เออ ออก เอ้า หลบ หลบมาค่อยลูบ มันจุ่มหน่อยบ่ทั้งนั้น โอ้ โอ้ หา หาไปเอา สิออกภายในสองสามมื้อ ได้เก็บอยู่ดอกสองสามมื้อ พออีกบ่ทั้งนั้น นี่เอ้ย มา เอ้า ฝ่ายพ้อก็พ้อ ฝ่ายเก็บก็เก็บ ม่ทันเด้อพี่น้องเอ้ย งามแฮง กล้องมาบ่ทันฮอดเก็บแล้ว เห็นอยู่ เอา เอาออกไว้แล้วนี่ งัดเป็นงัดบาดนี้ แต่แนวนี้พ่อรุ่นอยู่เนาะ พ่อรุ่นเนาะ เด้อดอนนี่เด้อ มันเป็นลูกกระสุนน่ะ หม่องเก็บบ่มีพ่อ ไปเบิ่งใหม่ ไปเบิ่งใหม่ โอ้ย ยุงเป็นหลาย เบิ่งยายเกดงัดเป็นเหงาเลยบาดนี้ มีแต่จุ่มกระสุน หมาน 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 อุ้ย หมาน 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 ปีบ หมาน ปีบ ปุ้ย พุ้น เอา เต็มแท้ ตาบ่อยู่ ตาบ่อยู่แท้ เต็มแท้ มืองัดก็งัด งัด งัดอย่างเดียว เป็นงัดเลยบาดนี้ เอา เว้ย สุดยอดเลย เนี่ย ถ้าอยู่เอามาสองตาพี่น้องมื้อนี้ เต็มตานี่ เดี๋ยวลุย โอ้ย อย่ามาจูมดำเถอะ ดำแสบเด้อ เห็ดปวก ผู้บ่ฮู้ว่าบ่ฮู้ว่าเห็ดเด้ เบิ่งแน่ ดำแม่งเนาะ เอ้ย พุ้น มีแต่เห็ด เอ้า มีแต่เห็ดพี่น้อง โอ้ย เอ้ย ใจเย็น บ่ต้องฟ้าวแฮง เคยมีข่าว เจ็บเป็นเจ็บ อยู่ ได๋ อัน หาเห็ด ซอก อุ้ย เบิ่งแน่ อู้ เบิ่งแน่ พี่ แม่นบ่ตัวนี้ เออ เอา งัด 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 มันเลยพี่น้องมื้อนี้ มันแล้ว มันแล้วพี่น้องมื้อนี้ อ่ะ มุมไกลนำ งัดเป็นงัด มันสิมีหลายอยู่ดอกเนาะ หลายอยู่ หลายอยู่ มันกำลังขึ้น เออ มันหาง่ายอยู่พี่น้อง มันแปน ไฟไหม้นี่ ป่ามันเป็นป่าใหญ่ทึบบน ข้างล่างมันสิแปนโล่ง ลุ้นนำกันไปเรื่อยพี่น้อง เอา เก็บเป็นเก็บบาดนี่ มากันสามสี่คน บ่มีไผแย่งดอก ว่ามันเสียงหมู่ 10 เพิ่นพ้อเห็ดพี่น้อง เพิ่นม่วนเว้ากันเสียงดังคัก สามสี่คนก็ได้ หายคนป่าไปแตก ถ้าบ่พ้อเห็ด เอาลองเบิ่งบาดนี่ โอ้ย ได้แน่แล้วบ่ทั้งนั้น โอ้ย ได้สามสี่ดอกที่เก็บอยู่ เดี๋ยวก็หมาน หมานเนาะบาดนี้เนาะ หมาน หมานแล้ว หมานแล้ว ย่างไกลคนส่องปลาไปจะเกณฑ์หมานแล้วเด้ มาเต็มมา ยัง งามๆเลยพุ้น พุ้น งามปานใด อยู่ใต้ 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 นี่ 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 ใส่ล่ะ นั่น เอ้า บอกให้เราเก็บแน่ นั่น พุ้น โอ้ย งัดเป็นงัดบาด กำลังมาเทื่อแรกของปี มาหมานพอดี มาเจอเห็ดปวก มาหมานพอดี เอาขอเห็ดปวก เก็บบาดนี่ เอาเก็บเป็นเก็บบาดนี่ เห็นแล้วละ เสียดายบานพี่น้องเอ้ย โอ้ย แต่อีหยังกินดอก มาสานิดนึง สร้างสีงามอยู่ โอ้ย ขี้ลายเอาอยู่บ่ บ่เอาบ่ ขายได้คือเก่าหั่นล่ะ โอ้ย ขามันหล่มเนาะ ออกแต่มื้อวานมื้อก่อนบ่ ออกแต่มื้อเฮาถ่ายฝาพุ้น แต่มื้อฟ้าลายพุ้น โอ้ย แต่มันออกบ่ทั่ว บ่ ออกหมู่บ่ใหญ่ มันบ่แม่นเห็ดปวกมันแกงเถอะที่ อีกย่อมหนึ่ง คันย่อมบางทีก็พอหล่นอยู่เนาะ โอ้ย ขา พี่ แปลกนึง ว่าเป็นเห็ดผีเบื่อเด้ว่าหั่น พอหลายอยู่หมู่เดียว เกาะเดียว สิเครื่องตาล่ะพี่น้อง แต่ว่าส่วนมากสิเป็นเห็ดบาน ถ้ามาเมื่อวานพอดี เออ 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 อีกย่อมหนึ่ง ออกเป็นย่อม เป็นย่อม บ่ทันฮอดฤดูกาลมัน เดือนหน้าพุ้นเนาะ ปกติเดือนหน้า กรกฎา สิงหา กันยา จริงๆอะคือกันยา เห็ดปวก กันยาต่อตุลา เป็นฝนต่อหนาวพี่น้อง มันสิออกหลาย หัวเสือมันติด ตัวนี้มันเกิดจากสภาพอากาศแปรปรวนซื่อๆดอก มันเลยเกิด พุ้นดอกหนึ่ง เก็บสิก็ได้แกงอยู่ดอก เก็บไปเก็บมา พอได้แกงอยู่ดอก ดอกหนึ่ง โอ้ย นี่จูมมัน จูมมีบ่ โอ้ หัวมันหลุด ขาได้แสบ เอาขาก่อน อุ้ย มึงในขา แสบน้ำขาแล้วเห็ดปวก มันคือเป็นงามอีกวะ งัด ตัวนี้จูม ลมพัดบ่มันหล่ม โอ้ คันแดงสีแม่นอยู่เนาะ มันหลายอยู่พี่น้อง แต่เสียดายมันเฒ่าก่อน คันบ่เฒ่าสิได้หลายอยู่ ไม่จริง จัง หย่อมหนึ่ง ออกบ่จริงบ่จังเนาะ ออกบ่จริงจัง ยังว่ามันสภาพอากาศแปรปรวนมันก็เลยเกิดซื่อๆ ทันฮอดฤดูกาลของมัน โอ้ย งามเนาะ เบิดบ่ เบิด หย่อมหนึ่ง หม่องละหย่อม หย่อมสวยๆ โอ้ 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 อีหยังกัด ดอกเห็ดจะได้ไปหน่อยแต่เนาะ มันแม่นของแท้ มันบ่แม่นฤดูมัน เออ ถ้าเป็นฤดูมันดอกใหญ่ขาอวบ โอ้ แต่ว่าโลมดีเว้ย หาดลงจังซี่ นะ นี่ก็ถือว่าหมานอยู่ดอก สิเต็มตาเยอะเกินละ โอ้ย จอมปลวกมันบ่ ปลวกขึ้นมา โอ้ย หย่อมหนึ่ง หาขึ้นโน่นพุ้นเห็ดตับเต่า มัน ใบตองมันหนา ใบตองมันหนา บ่คือทุกปี พุ้นมันเคยออกไปทางนั้น แต่เอาโพนกำลังดันตองขึ้นนั่น โอ้ จุ่มงาม ๆ เนี่ยนี่ก็โอ้ย เมื่อย บ่หลาย แล้ว หาดีๆ หย่อมหนึ่งงาม ๆ นี่ไต่ใบตองมันก็สิเลยเปื่อยแล้วค่ะ แนวนี้เนาะ ออกไต่ตอง โอ้ สรุนนี่ มื้อเช้าบ่เห็นแล้วมันสิจูมเนาะ โอเค โอเค หมดเนาะ ออกเป็นหย่อมเป็นหย่อม เก็บทีละหย่อมสองหย่อมไปมาเกือบเต็มตาเลยพี่น้อง เป็นดอกบาน แต่ก็โอเคอยู่ งามอยู่ ถือว่าหมานอยู่พี่น้องมื้อนี้ เป็นเห็ดปวกต้นฤดู ทางพุ้นก็พอบ่ มาเอาพี้ก่อน หมู่นี่ก็งามๆ นี่ ยังบาน ยังจูมเนาะ ไปมื้อเช้านี่มันบ่เห็น มันยังเหมิดนำ จูมงามๆ กินไข่เนาะ บ่เฒ่า มื้อนั้นก็บ่เฒ่าดอก ซ้ำผู้เก็บนี่บ่เฒ่า นี่หย่อมหนึ่ง มันกำลังขึ้นเนาะ เออ มื้อเช้ามันแนมบ่เห็น มันอยู่ใต้ตอง บ่ทันดันตอง คันยังสิเห็นนี่ นี่เห็นบ่ เออ นั่น มันดันขึ้น เนาะ ส่งหมานอยู่พี่น้องบัดนี้ แจ้งแดดเริ่มแจ่มเริ่มเห็นล่ะ เบิดเด้อ มื้อเช้าไปบ่เห็น เบิด หาใหม่ ตัวนี้งามแฮงพี่น้อง เออ โอ้ แม่ เออ คันจังสีเป็นตะมันอยู่ อ๋อ มันก็สิปอไปเรื่อยๆ แล้วเนาะ คันไปซูนได้ลมนั่น โอ้ย ละเมื่อย นี่ดอกนี่ โอ้ย งามงาม จูมงามเนาะ ผ่านกันจูมจังสี เอ้า อีกหย่อมหนึ่งพี่น้อง มันกำลังดันดินขึ้น มื้อเช้าพวกเฮาบ่เห็นมันดันขึ้นใหม่ พอหลายหย่อมล่ะ งาม โอ้ งามแฮง ขาสีขาว งามคือคนเก็บ เออ พออีกบ่ บ่ ตัวนี้งามแฮงพี่น้อง จังสิเบิดตาไข่แม่เนาะ เออ โอ้ย นะ พออีกบ่ จูมงามๆ สองจูม มื้อเช้ามันบ่ทันงะ ทีนั้นบ่เห็น เออ โอ้ย ได้เดินเดียวเนาะ เห็ดเนาะ ไปทางอื่นก็บ่ได้ สองจูม เก็บตามเก็บ มันก็หมานเองดอก เก็บบ่เซา สามจูมงาม ๆ ก็พอเรื่อยแนวนี้มันก็ผ่านอยู่ หมู่บ่ใหญ่พอเรื่อย เออ อีกหย่อมหนึ่ง จักดอก หลายดอกเติบอยู่นี่ ปวกน้อย เออ ปวกจิกน้อย ถ้าแม่นเขาดอมต้องใหญ่กว่านี้ ถ้าเขาดอมต้องใหญ่กว่านี้ มันเกิดล่าเนาะ ใบตองหลายเกิดล่า บ่ว่ากับสภาพอากาศมัน เออ บ่คือ แม่น หน้าหนาว ปกตินี่ เห็ดปวกมันต้องเป็นฝนต่อหนาว มันค่อยดอกสีงาม มันเกิดล่า ทีมงานเมื่อยล้ากันแล้ว เดินทางกลับบ้านพี่น้องบ้านนี้ หมานทุกคนบ่ล่ะ เบิ่งยอดเห็ดที่ได้พี่น้อง ตายายเกด โอ้ โอ้ อุ้ย พุ้น ถ้าบ่เฒ่าเนาะ ถ้าบ่เฒ่าเหลือตาได้นี่ เหลือหมู่น่ะมันเก็บบ่ได้ นี่ได้แกงหนึ่ง ได้โลกว่า ได้แกงคู่คนอยู่ เดินทางนำกันสี่คนเนาะพี่น้อง หมานอยู่ หมานอยู่ ไปรถบาดนี้ ข้ามห้วยไปรถ อันเก่าหลามันผุ เอาพี่น้องข้ามห้วยเดินทางขึ้นรถกลับบ้านก่อนบาดนี้ ลาพี่ลาน้องกลับบ้านก่อน ชื่นชอบวิดีโอจั่งใดก็ซอยเด้อพี่น้อง ซอยกดไลค์กดแชร์กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลา คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์ทุกกำลังแรงใจล่ะพี่น้อง ทุกคอมเมนต์ทุกคำติชม มื้อนี้ก็หมานอยู่ เห็ดปวก รอบแรกของปี ค่อยพ้อกันคลิปใหม่มื้อใหม่พี่น้อง สำหรับคลิปวันที่ 28 มิถุนา ปี 64 ก็ฝากพี่ฝากน้องไว้ส่ำนี้แล้วพี่น้อง รอลุ้นติดตามคนส่องปลาอีกมื้อใหม่พี่น้อง ว่าสิเป็นเห็ดหยัง สำหรับคลิปนี้ลาพี่ลาน้องกลับบ้านก่อนพี่น้อง สวัสดีครับ